ఇది వర్షం పడితే సేవ్ చేస్తుంది వాటర్. ఇది ట్యాంక్ ఇది పైప్ లైన్, సోలార్, ఇది చెట్లు, ఇవి డ్రిప్పింగ్ చెట్లు ఏళ్లలో వాటర్ పడతాయి. ఎక్కువ తక్కువ వాటర్తో చెట్లు ఎక్కువ పెరుగుతాయి, లాభాలు కూడా ఎక్కువ వస్తాయి. ఇది దీంట్లో లోపలి సెన్సార్, నేల తడిగా ఉన్నప్పుడు మోటార్ ఆఫ్ చేస్తుంది. నేల పొడిగా దాని మోటార్ ఆఫ్ చేసి దీంట్లో ఉన్న వాటర్ని ఇళ్ళకి పంపించిన వాటర్ని పంపిస్తుంది. ఇక్కడ మనుషులు ఎక్కువ అవసరం లేదు, సోలార్ ఎలక్ట్రిసిటీ అవసరం ఉంటుంది. తక్కువ ఖర్చుతో ఎక్కువ లాభాలు పొందవచ్చు. సెన్సార్ ఓల్డ్ పై ఆ 3, 4 టోటల్ మొత్తం బాడీ